বিসমিল্লাহির রহমানির রহিম। ভাই আল্লাহ, ইটা কি যাত্রা ইয়া লাগে আজকে। ও তাহাজ্জুদর নামাজ পড়িয়া তুরা তুরা ফাঁকা রাখা ঘুম লাগতো, হুরুতার চিল্লানি, বাপর কুদরত নাই ঘুমাইতায়। উফ। কানো না, আমি কিন্তু লিস্ট রে। কানো বেটা, ভাই না। ও আসা, জলদি আও। কিতা মামা, মামা, কিতা? মামা, মামা, ওই যে কউক্কা। খাতা মুলা বই কেন কানো বেটা? ইখানো নাম সারা দেখি নাই। দেখউক্কা মামা, এই দেখউক্কা। ইনো কিতা লেখা? খ, ল, আর ম, খ, ম, আর র। চোখে ধরে না, দেখছে। ও তো মামা, খাম মনে হয়। খাম বেটা, কোনো গুণ নাই, নামও। ইনো খমর আলী, আমি বুঝাইছি। ইনো দন্ত্য স দিয়া অনো ফুটা দি রাখছি আমি। মামাই, আমারে যে জিকাইলায়, আমি যদি পড়া জানতাম, তে তুমার বাড়ি চাকরি করলাম অনে, কেনে, আনি কামলা বেটা আমি। হেতুকু বেটা চাকরিত যেবলা হামাইলে, কইলে 3 পাস। এখন তে কুন্তা পারস না। ও না দেখছাই কিতা? ও কিতা? ইতা তো মামাই কিতা কইতাম। যা, দূর যা, যা, চলে যা, যা। মামা, দূর যা। উড়ান কি যা। বিনাশ করিল্লা খাইয়া। ইয়া আল্লাহ। মানুষে গু আইবার কথা, এগু আইলো না। না অন্য কুনু কারণে গেলো গি। ইবার তো টেকা আলা আমার থাকি বালা আর নাই। আমি জানি আমি কত বড় মকরু। ই মানুষকে টেকা কইলে মাত্র নিতো 1500। গরিবর লাগি। 1500 করি দিয়া আমার পুষাইবো নি? কতবার দিব? 1500। হায় রে টেকা রে, টেকা। টেকা। ঠিক আছে। 1500 সুদ আইবো। ইতকে যদি নে, তে টেকা 1500 বাপর কসম উড়াইতে পারতো না। 2000 টেকা, 2200 টেকা, 2400 টেকা না? লস নাই। আচ্ছা। এই গরম পানি বাবে, জোহরর অক্ত অই যিবো, সময় নাই। আমি আবার জোহরর নামাজ পড়িয়া যাইতাম, দাওয়াতে খান। আনে বেটা, বাইক না, ও জলদি আয়। জি, জি, মামুজি, কউক্কা। ইতা কিতা বেটা, আজরাইল আলাইহিস সালাম আল্লাহ কান থাকি দারু আইয়া লাফিলে। না, মামুজি, ও মেঘলা মেঘলা নানি, মামির দারু আটানি। মামির দারু আটালা। গরু গুন, গরু গুন, ও কুয়ার বন্ধ লইয়া যা। অনো ঘাস, রাত্রে তালা দিয়া দিস। ছাড়িস না, দোয়া আল্লাহ ছাড়িস না। তাই বাকি যা। মামাই, গরু খানতে খানতে কি ডেইলি তুমি একটা একটা আনো? আমি রাখতে রাখতে ধান শেষ, গরো জাগা অই যায় না। আর রশি আছে নি ডিগরা দিতাম? লত দি দিলাইস, লত দি। লত আছে বনো, লত দি দিলাইস। ইতাও হেমা কথা, হেমা কথা এখন আনছো, আমারও ছিড়িলাই, লত তো ছিড়বাও। ইতা কুন্তা নাই, ইতা গরু বেটা কিনি, ইতা নিজর পয়সা দি কিনি। ইতা খানতে ডেইলি কিনো নি? আমি গরু কারবারি আছলাম তো আগে। বুঝতে না, যা, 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 গরু লিয়া যা। আচ্ছা, ওই তে যাই গো, ভাই। হ্যাঁ, আর বেতন ই মাসো দিতে কিনি? দিলে তো, ভাই। 200 টাকা কম দিমু, কথা কম হুনছো, যা। বিকালে নিস তোর মামির কাছে নিস, যা। সুবহানাল্লাহ। আল্লাহ, আল্লাহ, ও আল্লাহ, ইয়া আল্লাহ। এই। বাইনা কানো বেটা? ও বাইনা। জি? ভাই, আও সাহেব। মামুজি, আপনি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি বা? জি ভাই, জি ভাই। তোমার বড় মামু কানো বাড়িত নি? জি না, তাইন তো ই বেটার মাত আর মাতিয়া লাভ নাই। সকালে অনো সুদর টেকা নিতো। তে ওটা কিতা হিসাব হিসাব করিয়া বা কুনবায় গেছইন গি? মনে হয় সুদর ইন্টারেস্ট কি কে দেন নাকি গরু বান্ধিয়া আনাত গেছইন গি। তো আল্লাহর দোহাই রে বাবা, সমাজো মুখ দেখানি যায় না ই বেটার কারণে। বড় ভাই অইয়া এমন এক বিপদি বানাইছইন আমারে, বুঝছো না নি? তে আমার কিতা বেতন তো পাইছো নি? জি মামা, ইতা মাত আর মাতইন না জানি আপনি, ই বেটায় আমারে ও তুলা দুই এক মাস তুলা লেট অই যায়, ওই মাসো আমার 200টা টেকা কম মামাই। ও বায় যাইতাম, হো বায় যাইতাম, হগুর ছাগল বান্ধিয়া লই আইন, গরু বান্ধিয়া লই আইন, এবাদে রশি এক চান অইন না, ই ফাকিরও কিপটা একবারও কম নাই। খালি পয়সা বেটা। কিতা করবায় রে বাবা, এখন যদি তুমারে যদি ই ঘর থাকি আমি লইয়া আই যদি, তাইন আমার বড় ভাই বুঝাইরায় তো। ভাই কত বান্ডা গজা লইবা, মারি ফালাই দিবা। জি। কুনতা মাততামও পারিয়ার না, বুঝছো না নি? জি। দেখি মামা, ইয়ে এক লাইন করমু, লাইন করিয়া, বুঝছো না নি? গাঁওর ময় মুরব্বি লইয়া একটা কিছু লাইন করমু। জি। এক কাম করিও বেটা, জি। আমরার তো অনো মাদ্রাসাত ওয়াজ নাই নি? জি। তুমি ওয়াজো তো যাইবায়। জি। বড় কুনতা খাইলিও। জি। যাও। আপনার লাখান মামাই যদি আমার বেটা ও মামুজি অইতা, তে তো দোয়া করিও রে বেটা, দোয়া করিও। আল্লায় সারার দিন সমান নেইন না, বুঝছো না নি? জি। ও তুমার যে মামু, কইতা পারতায় না, একটা কুন দিন কুন ইয়ত সিফাত করবা, বুঝছো না নি? এমনেও লাইনো আইবা। ওই যে মামা, এক কথা কইতাম নি, খারাপ যাতে। কও, কও, কও। ও আপনারা ও দেখুন, দুইও ভাই, কিন্তু আপনার খান থাকি আল্লাহর দেওয়া বউত বালা। ওই যে আল্লায় এক চিজ তৈরি করছে, তা তো আমার ডর করে, আপনে কইও না কিন্তু। না রে বা, আমি কিলা কইমু, বড় ভাই বুঝাইরায় না নি, আমিও বড় বিপদর মাঝে আছি, বুঝছো না নি? বা, ও ঘর থাকি বারইলে মুখ দেখানি যায় না বা। ও তাইন হিবায় নামাজ পড়ইন পাঁচ ওয়াক্ত, জি। ছয় ওয়াক্ত পড়ইন, তাহাজ্জুদ পড়ইন। জি, মানুষে দেখলে খালি তো কিতা। আর সব সময় মুখো খালি হুনিও নামাজ কালাম ওতা লইয়া মাত সারা। জি। আর সুদ তলে তলে যা সুদ খাইন আমি খবর পাই তো। ও তুমি বলে আমারে কও যে, ইটা আমি খবর রাখি তো। জি। এখন কুনবায় গেছো? ও, না, আসলা। দেখো না, ঘরো আছে নি, তাহলে কইও ভাই আইতা। আমি কইছিলাম মাদ্রাসার ওয়াজর চান্দা দিতা তুরা। আমারে কইছইন টেকা নাই তান গেছে। আর তাইন বিয়ান বিয়ান অনো সুদর টেকা দিতরা না নি? সুদর টেকা লাগাইতরা। যাও, দেখো কি যাও। ও ভাই, দেখো। তাই কি মামা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও, যাও। দেখো যাই, ঘরো পাইলে কইও ভাই আইতা। কইও আমি যাইতাম কি, আমার সময় কম, আমার মিটিং আছে। জি। ওয়াজর মিটিং। চিন্তা করলাম। তাইন আমার গেছে অত বালাই দেখায়। কিতা করডা চিন্তা করলাম। কিতা বে, বাড়িত লাগাই দিলে বিয়ানি বেলা, কিতা ব্যাপার? ও, বড় ভাই আইছইন। ইয়ো, ও, কইছিলাম যে ওয়াজ। থাম, সালাম আলাইকুম আইনি। আসসালামু আলাইকুম। মুসলমান ঘরর ভাই তুমি তাই। ও, আচ্ছা, আর ইয়ো। কার ঘরো থাকো নি, পরেজগার বেটার ঘরো। ওই, তুমার কারণে বারে মুখ দেখাইতাম পারিয়ার না। যেটা আরম্ভ করছো তুমি। যাই দেখাইতাম, তুমার মুখো কিতা অইছে, জঙ্গাল লাগি গেছে নি? ওটা কুনু মাত অইলো নি, মুখো আরেকবার মানষর জঙ্গাল লাগি যায় নি? তুমারে কইলাম যে কইলাম মাদ্রাসার ওয়াজ লাগছে, অনো ওয়াজর মিটিংও সিটিংও যাইতা, ইতাত কুনতাত যাও না তুমি, কুনতা না। মানষর গেছে আমি মুখ দেখাইতাম পারিয়ার না। মানষে কইন তুমার বড় ভাই রেবো, পাঁচ ওয়াক্ত নামাজ উমাজ পড়ইন, সারা আল্লাহর ইয়া মানুষ, তাইন মসজিদ মাদ্রাসার মিটিংও আইন না ওয়াজর। অনো মুখ দেখানি যায় নি মানষর গেছে। এর মাঝে কইলাম যে ওয়াজর চান্দা পড়ছে তুমার উপরে 2500 টেকা দিতায়। আল্লায় দিতে তো কম দিছইন না। বাতান ভরা গরু দেখি, প্রত্যেক দিন একটা দুইটা খাদ্য খালি কও, "লইয়া আনো, লইয়া আনো।" ইতা কিতা তুমার মাদ্রাসাত দিতাম করি নি? 2500 নায়, 2.5 টেকা দিমু। ও 2.5 টেকা বাংলা নিবায়। যা রুজি কিলা করি আমি জানি। মাদ্রাসাত, তুই মাদ্রাসার সেক্রেটারি কিতা লাগি অইতে? আমি কইছি তোরে আমি পুঞ্জি দিমু 1 লাখ, তুই আমার লগে থাক। ইন্টারেস্টর ব্যবসা কর। বাকি আমার সাথে হারাই যায় টেকা অগুন। খাইয়া নাই খাম। আর পাঁচ ওয়াক্ত থাকিয়া কইছে, ছয় ওয়াক্ত নামাজ পড়ি, ইনশাআল্লাহ। নাউজুবিল্লাহ, নাউজুবিল্লাহ। বড় ভাই, তুমি বড় ভাই অইয়া অলা কইতা পারলায় নি হুরু ভাইরে? সুদ খাওয়া হারাম, সুদ দেওয়া হারাম, তুমি জানো। এর বাদে তুমি আমারে কইতরায় সুদর লাগি টেকা লাগাইতাম। এই, সুদর মাঝে সবটা হারাম, সবটা নায়। কিছু আছে সুদ খাওয়া যায়। আমরা ইন্টারেস্ট নেই, ইটা সুদ নায়। ইটা আউরি মাতিস না, আমরা ইন্টারেস্ট নেই দে। সুদরে বাংলাতে কইলে সুদ, আর ইংলিশে কইলে ইন্টারেস্ট। ও ইন্টারেস্ট কইলে ইগু হালাল অই যায় নি? হালাল অই যায় নি? এই, কিছু কিছু কথা আছে, বুঝছস নি? বাংলা কিছু কথা আছে, যেগুলো দুইবার কইলে, যেমন ইংলিশে কইলে ইটা মানিয়া নেওয়া যায়, কিন্তু ইংলিশে, বাংলাতে কইলে মানা যায় না। ইটা সুদ আর ইন্টারেস্টে বাক্কা বেশ কম আছে। বাজি নাই, বড় ওয়ামা করছলাম, কইছলাম বুলে ফুবর বন্দর জাগা 1 কিয়ার বেচিয়া, তুমি বড় ভাই, তুমারে দিলাইমু আল্লার বাড়ি হজো যাইবায়। তুমার যে খাসলত, আমার মনো অয় না হজ কবুল অইবো আল্লার গেছে। আল্লায় যদি দেওয়ায় তে ভাই ইবার যাইমু হজো। হজো গিয়া কিতা করতায়? কিতা করতাম? তোয়াফ করতাম, পাত্তর মারতাম, অত তাম। তুমারে কতদিন বুঝাইয়া কইছি রে বাবা, বাবা, ইতা পারে না, ইতা পারে না। সুদ খাওয়া হারাম, সুদ দেওয়া হারাম, ইতা তুমি জানো। তুমি বড় ভাই, তুমারে আমি বুঝাইয়া কইতাম নি, ওটা বুঝাইতাম নি, তুমারে ওটা বুঝাই পারিও নি। তোরে আমি কতদিন কইতাম, আল্লার দুয়াই রে ভাই, আমি সুদ খাই না, আমি ইন্টারেস্ট লই বে। আল্লাহ মাবুদ, কিতা যে করতাম। ইংরেজ গেছে গি অইলে ইংলিশ তাই কইয়া গেছে তুমার তার লাগি। ইন্টারেস্ট ইগুর বাংলা অইলো গি সুদ, সুদ। যা, ঘরো যা, যা, কিতা কই দিম আর, যা, যা। ও নামাজ পড়িতে যা, কমন চলাইতে যা, যা, যা। যাইয়ার গিয়া, যাইয়ার গিয়া, আমিও মাদ্রাসাত যাইতাম, মিটিংও, আমি তুমার লাগান অত নি চিন্তা না। কালে দিন মাদ্রাসার বই দেমু তুমার 500 টেকা, 10,000 টেকা, মাথা বাড়াই দিমু। খাইয়া নাই। মাদ্রাসার সেক্রেটারি বানাইছইন, তুমার লাগান বেটাইন্তে বানাইছইন না, ইতা সারা গাঁওর মায় মুরব্বি বইয়া বানাইছইন, সারায় মাদ্রাসার সেক্রেটারি বানাইছইন আমারে। মায় মুরব্বি কে গুবে? তোর বড় ভাই মায় মুরব্বি আছে নি বাজু? মাতিলাম না কুন্তা, আল্লার দুয়াই বা। খালি মাইয়ে গোসাইয়া গেছে না, এ না, ওলা না, উলার লাগান মারিলাম। ও চাচাজি, চাচা। চাচাজি। কে বা? বাড়িত নি বা, চাচাজি? আল্লাহ, রাইত আইলো, কাম আর কাম, অউ অগু আয়, হউ অগু আয়, ইতা কত জ্বালা। কে বা? কিতা বা, কিতা অইছে? চাচাজি বাড়িত নি বা? আছলা তো বাড়িত। কানো গেছইন? ও বা, কানো আছইন। কাম কিতা, কিতা কাম? হে? অত বুতু এইলে কাম কিতা? সারা তুমারে কইতাম নি? তুমারে কিতার লাগি রাখছইন? সারা তুমারে কইবার লাগি রাখছইন নি? চাচাজি কানো? ও, আছইন, কইতায় নায় যখন যাও, আছইন, কাম কাজ। ও চাচাজি, ও চাচাজি, রে? বাড়িত নি তুমি? তুমার তুয়া লাগ পাইতাম আছলো। উবা, উবা, আইছো না, উবা, আইয়া। আইওই না তে। চলামাল কি নাই বেটা? পাঁচ ওয়াক্ত নামাজ পড়ি, ছয় ওয়াক্ত পড়ি। আমি দারো আইয়া করমু, তাই হুনবায় নি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। লম্বা করি কইও। আচ্ছা তে, আরেকবার আইলে লম্বা করি কইমু। তুই বেটা আইবা। আমি তাও দৌড়িয়া বাড়ছে, আরো পাঁচ ছয় জাগাত কাম করিলি। না, আমার তুয়া দরকার আছলো, তার লাগি এখানো গেছলাম গি আমি। চাচাজি, আমার গ্রুপ তো 2টার সময় বা। ওই, ওই, তো কিতা অইছে এখন? ও, তার লাগি আইছলাম আরি আমি। তুমার তো বেটা জবানও ঠিক নাই। কই আইতায় 12টার সময়, ও জাগাত আইরায় 1টার সময়। 1 ঘন্টার ডিফারেন্স। ইতা বাদে যেন ও যেন টেকা উকা দিলাইমু, দিয়ালে যেন ফিসলামি করো, তে কিন্তু সুদে সুদে চক্র সুদ অইবো। মাফ পাইলিবায়। 1 ঘন্টা লেট অইছে, বেশ অইছে নি? ও তো 1 ঘন্টা তো বিপদো পড়ইন তো মানুষ। বুঝছো নি? এখন তুমার নামটা কিতা, নাজিমুদ্দিন নানি? অয়, লেখিলাও। না, ধরে শিখাই দিনি। ও ওলা, যেতা কইবায় লেখিলাও। 1500। 1500। অনো সই দেও। সই দিমু, এক অক্ষর বেশ কম আছে, বাদে আমারে কুনতা দুষ দিও না। ঠিক করি দিস বেটা, টেকা 1500-র ব্যাপার। বউত সই দেখছি, ইজাত কুনিয়া সই আমার জীবনে দেখছি। ইগু চায়নার ভাষা না জাপানর বেটা। ও যেন সই ইগু দিলে, দাঁতে মুখে লইতো না, বেটা দাঁত তিন চাইরটা ভাঙ্গা পড়িছে। আমি হিম্মত নাই, বানান তো কুনু কুল কিনারা নাই। নদীর অমুর থাকি অমুড়ো, অমুর থাকি অমুড়ো, পার ভাঙ্গি আমি সাতু, সাতু। ও ভাই দেও। না, ইতা কম্পিউটারও হারাইলে না নি, ঠিক অইছে। ও ভাই আঙ্গুল দেও। গরু কয়টা আছে? পাঁচটা। টিপ মারো, টিপ মারো। দাও, ওগুলো। লাগে না আর কি। তুই দেখি রুক অফিস না কিতা? অইছে, অইছে, যা অইছে বেশ। গরু কয়টা আছে? পাঁচটা। গরু। ছাগল? ছয়টা। ছয়টা, ছয়টা ছাগল। আর কুনতা লাগতো না, ইনশাআল্লাহ, তোমার। গরু আমরার হগরর আর ছাগল ইগুন আমরার লাগা বাড়ির। গরু ইগুন তোমার বাড়িত থাকইন তো? ও, ইগুন আমরার বাড়িত থাকইন, আমরার বাগি ইগুন। ছাগল? ছাগলও বাগি। তোমরা রাজলক্ষ্মীর বংশ না কিতা? আমরার ছাগিগুন মাইয়ে পালইন আর গরুগুন বাবায় পালইন। আচ্ছা, বুঝাইছি। যে অইছে, 1500 তুমি দিবায় আইজ মঙ্গলবার, আগামী মঙ্গলবার ওপর হেশর মঙ্গলবারে 2200, 2200 টেকা দিবায়। না, 100 দিমু বা, লাই লাই দিমু আমি। 100? পয়সা দে, পয়সা দে। আচ্ছা, দিমু, এক বাট করি আমি দিমু। ইতার লাগি চিন্তা করিও না, চাচাজি, আপনে চিন্তা করিন না জানি ইতার লাগি। যা। ডেট মনো রাখিস, 1 ঘন্টা লেট অইলে খালি চক্র, চক্র সুদ, চক্র সুদ। আমি 25-র ভিতরে ক্লিয়ার করি দিমু, এখন তো 20 চলে না নি, 25-র ভিতরে আমি ক্লিয়ার করি দিমু। 25? 25 কিতা বে? না, ও, আমি 25 তারিখ নি? 25 তারিখ নি? না, না, 2020 চলে, 2025-র ভিতরে আমি ক্লিয়ার করি। ইতা অসুবিধা নাই, তুই 3200 দিস, ইতা আমি কিলা লই আমি বুঝতে, তুই যা। আচ্ছা, অইবো। তে যাইগা চাচাজি। সালাম করিয়া যাও। আচ্ছা, সালাম করমু, তুই আলতা লাগাই দি। তে যাইগা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যাও। ইতা তো ওগুতারে আমি কইলাম, ইখানতা বুঝে না। কইলাম, আইও আমার লগে। ও রুজিও করতো, খাইতো, সুখে সুখে নমাজও পড়তো। ওইটা না। খালি মসজিদর অনো ওয়াজ, অনো সেক্রেটারি, অনো ক্যাশিয়ার, অনো প্রেসিডেন্ট। খাইয়া নাই খাম। জোর রক্ত গেছে, নমাজ পড়লে, আল্লাহ, কবুল করো মালিক। সাল্লাল্লাহু আলা বড় টেনশন টেনশন লাগে। টেনশন বে, টেনশনর মাত মাতিয়া লাভ নাই। কিতা করো বাড়িত অখন? খালি দেখিয়া ঘুরা। বাড়িত বে বেকার, কুনু কাম কাজও নাই, আর কইতাম ব্যবসা বাণিজ্যত লাগমু, বুঝছত না নি? অখন তো বাপর তো পয়সা নাই, ব্যবসা যেন করতা, আর তাইন তো ইতা পারতা নায়। কুনুবায় লোন উন, কুনুবায় অর না রে। আছে তো, ইন্টারেস্টর এগু দিয়া আছে। কে দে? ও বাড়ির চাচা। কুন চাচা বে? ও দিন ও বাদি, ও বাড়ির হারিচ্ছা চাচা না নি? ও লাম্বা হারিচ্ছা নি? সুদে দেইন না টেকা। ও আমি তো জানি না। অয়, অয়, সুদে দেইন। ওই কারবার যেন করতাম, সুদি পয়সা নিয়া তো কারবারো আরাম পাইতা না, বুঝছত না নি? একটা চিন্তা ধারণা করিয়ার যাইতাম গি নি বাইরা। তো ই বয়সো বাইরা যাইতা একটা চিন্তা ধারণা করিয়ার কিতা করতাম রে বেটা, মাথায় কিচ্ছু গেলের না, বুঝছত না নি? আর সুদি পয়সা নিয়া তো কারবার তো অইতো না, ইটা তো মূলউ হারাম না নি? ইটা তো বুঝিয়ার, বারা গিয়া কিতা করতায়, সারা দুনিয়ার মানষে অউ সুদি টেকা দি কারবার কররা। আরে তো সারা দুনিয়ার মানষর লগে তো তুলনা করি লাভ নাই, ইটা অইলো গিয়া ব্যবসা এক জিনিস। ব্যবসা তো সারায় কররা, যখন তুমিও করো না বা। আর ইটা তো সুদর তো ইন্টারেস্ট বেশি অইবো বে। না, না, অত বেশি নায়, আমিও তো লইছি, লইয়া কারবার সারবার করি আর। তুই কত লইছস? লইছি এক বাটে বাটে। আমার ইটা মনে মানে না, আর কিতা করতে। ল, ল, আমিও লই। একবার যাইমু আর তান বাড়ি। আরে চাচা, ভাই, এই। ও, তাই নি? আসসালামু আলাইকুম। ভালা আছইন চাচা? ওয়ালাইকুম সালাম। কিতা বেটা, ইনো কিতা করো? ও তো বইয়া বইয়া এমনে দিয়ে করিয়া। তুমরা বেটা ইনো বইয়া অখন আড্ডা মাররায়, গপ দিতরায়। ওবাদি গেলে তো ওয়াজর প্যান্ডেলে দিও না, প্যান্ডেল খান বান্দা উন্দা তুড়াতুড়ি সাত বল দিলায় অনে না নি। জুয়ান আড্ডা মারা বেটা, ইনো অখন মোবাইল টিপাইতরায় আর বইয়া আড্ডা মাররায়। কথা ঠিক নি কও চাই? তুমরা অখন তো ওটার সময় না নি। যাইতাম তো চাচা কইয়ার, ও আমরা যাইমু অখন গোসল উসল করিয়া। কিতা যাইতা রে বা, বড় টাই টেনশনে দিন যার, বুঝছো না নি চাচা? বড় টেনশনর মাঝে আছি। তুমরার অখন কিওর চিন্তা বেটাইন? তুমরার অখন কিওর চিন্তা? আবো বেটাইন বাপর হোটেলো খাইতরায়, ঘুরিতরায়। অখন তুমরা যুদি চিন্তা করো তে অইবো নি? অখন থাকি উদ্যোগ নিতায়, ইতা বালা জিনিসো যাইতায়। তুমরা সারা জীবন পড়ি রইছে আগেদি। ইখান তো বুঝিয়ার চাচা, আমরা কইয়ার অখন কারবার উরবারো লাগতাম। বালা কথা, কারবারো লাগতায়, ইখান তো সুন্দর জিনিস। কারবারো লাগলে তুমি ওয়াজর লগে কারবারর সম্পর্ক কিতা? ওবাদি গিয়া একটা বাঁশ ধরা বান্ধাত সাত দিলে তো বালা আছলো না নি? অনো বইয়া অউ যে হুদালা ফুল অখন আড্ডা মাররা, কও চাই। জিনিসটা সুন্দর অর নি? যাইমু চাচা, যাইমু। চাচা, একটা কথা জানতাম আছলাম, খারাপ পাইবা না। ও সুদি টেকা উকা আনিয়া ইতা খায় কারবার করা যায় নি? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ও কিতা কইলে বেটা? সুদি টেকা আনতায় কিতা লাগি? সুদি টেকা আনিয়া কাজ কারবার করিও না রে বাবা, ইতা পারে না। সুদ দেওয়া হারাম, খাওয়াও হারাম, বুঝছো না নি? ইতা ইয়েও করিও না। সুদি টেকা উকা আনিয়া ইতা কাজ কারবার করিও না, কুনুদিন আয় বরকত পাইতায় নায়, বুঝছো নি? আর কাজ কারবার করতায় বেটা, চাচারও তো ইলা টেকা পয়সার জোর নাই, না অইলে কিবা চাচায় তুড়া দিয়া সাহায্য সহযোগিতা করলাম অনে। আচ্ছা, তাও হুনো, এক কাম করো, যতদিন কাজ কারবারো লাগছো না, অউ অখন চাইরো বায় ওয়াজ ওয়াজ লাগের গাঁওত, অউ মাদ্রাসাত ওয়াজ আমরার অইতো, এর বাদে গাঁওর মসজিদো ওয়াজ, অতাত সাত বল দেও রে বাবা, সময় খান অনো ইলা বেকার নষ্ট না করিয়া ওবায়দি লাগাও, বুঝছো না নি? ভালা অইবো। আর আল্লায় এমনেও একটা লাইন দিবা, কিতা কও বা? জি, জি। ঠিক আছে নি? আর যাইগি, চাচার লাগি দোয়া করিও, বুঝছো নি? আচ্ছা, ঠিক আছে। আর তুমি এক কাম করিও, যুদি পারো তে, আইজ অইলো গি মনো করো 5 তারিখ, 7 তারিখ অইলো গি মাদ্রাসার ওয়াজ, না নি? হ্যাঁ। তুমি 8 তারিখ বিয়ানে যুদি পারো তে চাচার বাড়ি আইও একবার। আচ্ছা, ঠিক আছে। বুঝছো নি? বুঝছি। পারলে তুমার বাপরেও লগে লইয়া আইও। আচ্ছা, ঠিক আছে। দেখমু চাচায় কুনতা করতাম পারি নি। অইবো, অইবো, অইবো। ঠিক আছে নি? জি। যাইগি তে। তুমার বাপ বালা নি বা? জি, বালা। আচ্ছা, ঠিক আছে, তে আর যাই আর কি, চাচার লগে দোয়া করিও। আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইও রে বাবা। আচ্ছা, ঠিক আছে। আইও, যাইগি। ওয়ালাইকুম সালাম। যাইগি তে। দূর বেটা, তুই আগে কিতা মাতিলে? অউ দেখছইন হারিচ্ছার ছোট ভাই, কত বালা মাত মাতিলে বেটায়। কইলো সুদ ইতা হারাম, আর আমারে কইলে ওয়াজর বাদর দিন যাইতাম তার বাড়িত। তোর মাথাত বেটা বিষয় আইছে না। হারিচ্ছার ছোট ভাই, তাইন খুব বালা মানুষ। ওয়াজ ওয়াজ, মসজিদ উসজিদ সব সময় থাকইন। তানর বড় ভাই এগু তো মানুষ নায় তো, হারামি আস্তা। ওলা সুদ খায় নি? বেতালা, অউ অতা সুদর টেকা লইয়া কয় হজো যাইতো গি। ইগু তো আমার তো বিশ্বাস না তোর কথায়। যাইমু তোরে একবার লইয়া, দেখবে। ওই চল, ওয়াজর বায় চক্কর দিয়া আই, মুরব্বি বেটায় যখন কইছে। তাইন যখন কইছইন, চলো, চলো তোরে সাত দুধ দিয়া আই, বুঝছো না নি? হয়। চলো। যাইমু গি একবার, গিয়া সাত দুধ দিয়া আই। হয়, দেখিও কি আই। এই, এই, তুই ইনো কিতা করস? ইটা বড় আব্বা এগুর গেছে টেকা পাইতা, টেকা ইচ্ছে না, বালি আটকাইয়া রাখিলছে। এ, তে তুই ইগুন কিতা করস? ও তো আটাইয়ার বালি, ইগুন যাইবো গি বালি। আর ইটা কিতা বেশ লাগাইছস তুই? ইটা তুমি দিছো নি, বড় আব্বায় দিছইন, তুমি কিচ্ছু দেও নি। তোরে একদিন না করছি, একদিন না করছি আমার সামনে ফাড়া প্যান্ট স্যান্ট ইতা পিন্দিতে না। একদিন না করছি। তুমি ইচ্ছো নি তে? আমি দিছি নি? তোর বড় আব্বা হেইন তো হারাম খাইতরা, বুঝ পাইতরা না তো, ওটার লাগি তো নয় বিনন্দি, ওটা সুয়াঙ্গ, ওটা ফাড়া প্যান্ট, ওটা দিতরা। হারাম না রে, না, তা হাতটা দেইন তো তোমার লাগান না, তুমি তো কিচ্ছু দেও না। বড়ি এগু মানুষ থাকি বড়। খানো তোর বড় আব্বা খানো, বাড়িত নি? ও, ঘরো। ঘরো নি? ওই। ঘরো দম লো। আই। আমি চাইয়ার তুমরারে কিলা বালা বানাইতাম, কিলা। ও, ময়না, এগুরে পারছত না নি, এগুরে খানি কুন্তাইতে, এগু সিক দের হুনছত না নি? খাবাইমু এগুরে। কোন সময় খাবাইতে? সময় আছে এখন। ও নু, ইগে চিল্লার হুনরে না নি? দম লো, আইজ তোর বড় আব্বা খানো গেছইন? ও, ঘরো। ঘরো দম লো। তাইন কিচ্ছু দেইন না, আরেক জন দিয়ালে আমার বড় আব্বায় দেইন। তুমি দেও নি কিচ্ছু? আমি কিতা দিতাম তুমারে আর? কিতা দিতাম? কিচ্ছু দিছলায় নি, কিতা ইচ্ছু? তুমি খান থাকি আইছো, আসমান থাকি পড়িয়া আইছো নি? আসমান থাকি পড়িয়া আইছো নি? যেটা খান থাকি আই, তুমি দিছলায় নি আইজ পর্যন্ত কিচ্ছু? ও বাজা, ও বাজা, ময়না ওগুরে খানি দেখি যা। খানি আইসিয়ালি দি বাড়ি দিয়া কোন জায়গায়? বাজা, বাজা। ওগুরে খানি দেখি যা। আইজ তুমরা, তোর বড় আব্বার একদিন আর নইলে আমার একদিন, দম লো, আইজ আমি ও যাইয়ার, এখন যাইয়ার। গাঁওত যত আছইন ময় মুরব্বি হাকগুলি লইয়া আইয়ার, দম লো। হামাইতাম আসলে আর বড় হামাইতাম না। হোস খারাপ। ও বড় আব্বা! বড় আব্বা! কিতা বেটা? ও আব্বা গেছইন তোমার, মসজিদো গেছইন। কিতা? তোমার প্রেসিডেন্ট আর জিয়া না, ও কিতা বা গাঁও সভার কিতা কিতি তোমার বিচার বুলে করতা। কি করতো সাহস? আব্বায়। মারিয়া আছে। এক কাম কর। মোবাইল এগু আনলাম, ও একে টেকা দিত, আমি মোবাইল এগু আনছি, কুন্তা বুঝি না, নে খালা হইছে, দোলা হয় না, উদে চাইছি, তার ওখান দেখিস, অনো যা। আচ্ছা, আচ্ছা, আমি আছি, তুমি ঘরো গিয়া বও, ঘরো গিয়া বও, যা। তুমি মাথা ঘরো গিয়া বও। পয়সা যা লাগে আমি। এগু আমার ভাই না, এগু কুলাঙ্গার। দেখিস রে বাবা, দেখিস। ইয়া আল্লাহ। খাতা উতাই দা খানো। আমার বড় আব্বারে বলে মারতাই, মারতা মারতা দিতে। ও বাসা, যে গুয়াই ওরা নি। উবে এখন না। চিন্তা মারতা মারতা দিতে একবারে। ক্যাশিয়ার বেশিয়ার না, তো ফুতাই ফেলাই। ক্যাশিয়ার। আইতে তো অইবো। আমার বড় আব্বারে বলে মারতা, মোবাইল দিছইন আমারে। জীবনে তাইন দিছলা নি। I, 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 মাথা উঠে। এই কিতা রে? ইখান কিতা? ইখান কিতা তোরা তো? I, এদিকে যা, I. I. আও বা, তোমরা আও। আপনে যেলা পারইন, ভাইরে বুঝাইয়া লাইন করবা। এর বাদেও যদি বুঝবা নইন না, আইজ পুয়া পাংলাইনও লগে আনছি। তোমার ভাই ইগু কিতা রে ভাই? ইগু তারে কত লাইনে কত বিচার আচার করাইছি। তার সুদটা বন্ধ অয় না, হে কয় ইন্টারেস্ট। সুদর নাম বিলে সুদ ইগু নাই বিলে ইন্টারেস্ট। ইন্টারেস্ট, ও তো। ইন্টারেস্ট আমি কইলাম ইন্টারেস্টর, ইগুর বাংলা নাম সুদ। আর সুদ অত বাজে জিনিস, আমরার ই এলাকার মাঝে জঘন্য অইগেছে। ইটা তার একটা ব্যবস্থা করার দরকার। ও, তার লাগি তো এখন কমসে কম তো ইটা এখন তো গাঁও দেশর পুয়া ফাংলাইন লইয়া, যুবক কমিটি লইয়া তারে একদম সিধা করা। আর নাইলে আর দেশো মান ইজ্জত বাঁচানি যার না। আমি এক প্রেসিডেন্ট অইয়া আমি চেষ্টা, চরম সীমার চেষ্টা করি লাইছি ঠিক করার লাগি। জি, তার লাগি তো আইজ আপনারা সারারে আনলাম। আইজ যদি তাইন দিন মানইন তে মানছইন, আর মানইন না যদি, তানরে ছেলি দিবা। না, আইজ বইয়া একটা ব্যবস্থা করায়। জি, আইন। আপনার, আমার তো মাথা গরম অই যায়, বুঝছইন না? আইজ একটা ব্যবস্থা করায়। আইন, আইন। আয়ো কো, আয়ো কো। আয়ো কো, প্রেসিডেন্ট সাব। আয়ো। ও ভাই। আসসালামু আলাইকুম। কিতা রে? ভালা নি? আছি ভালা। ও, শরীলো আরাম নাই, রোজা। কোন মাসে? ও, তা নফল ইবাদত করি। কোন বেলা তুমি ফতা খাইলা? তুমি নু বিয়ানে দেখি গেলাম চা খাইতরায় অনো বইয়া। না রে, খাইল যাছো, তা একটু আমার কইতে দিলে। কিতা খাইল যাতাম? বুঝলে না, আমার মনে হয় হুশো গন্ডগোল তো। কেশা সাহেব, আপনার তো দোয়াই হজ যাইতাম। ইয়া আল্লাহ মালিক। তোমার হজ কবুল অইবো নি? পয়লা তো নিজে ঠিক অইতা। নিজে ঠিক অওয়ার বাদে, আরে দেশো মরলো, মুখ দেখাইবার ক্ষমতা নাই তোমার লাগি। আপনারে আনলাম বইবারও জাগা দিলাম না। তাইন আগে আরম্ভ করিছইন, তারপর বুঝা। ও, তুমি মাত কিলা মাতলায় বড় ভাই। ও তোমার মাত হুনিয়া ময়নায় পর্যন্ত চিল্লার, ও, হুনো চাই। তোমার গজবি মাত ওখান হুনিয়া। বইন, আপনে বইন। বইন। ও বেটা, তুমি ওখান থেকে করে আইন। আচ্ছা, যা ঘরো যা, ফানা মধ্যে চাও আনবি দে, এটা লগে যা। চা আনো, ও, ইগু কুনবায় গেল দৌড়াইয়া? তোমারে কতদিন না করছি রে বা, ইগুরে লাই দিতায় না, লাই দিয়া দিয়া ওগুরে মাথাত তুলছো। ও ফাড়া প্যান্ট, কিতা প্যান্ট, অত বান্দা গড়িয়ে গো, অত জাগা অর না। ওটা কও যে, ওগুরে তোমার লাগান বানাইতায় নি। ও ভাই, কেশিয়া সাহেব, ও যে ব্যাপারটা কইলো, এবলাগর ফায় পুরা পুরা বাংলা যেতা আছে। ইতা একটু ডিজাইন ডিজাইন করবা, স্টাইল করবা। মডেল জমানা, কিছু চলবো। ইতা তারা যেন লাগি যায়। ও তারা বিয়ারি বেলা উঠিয়া ফজরর নামাজর কথা কয়। ও কিতা ফজরর নামাজ পড়তো? বাবা, ওই যে দিন দিন খালি নাটক করের, নমুনা করের, নমুনা করিয়া যে বাড়ার ও যে এমন এক প্যান্ট শার্ট ইগুরে লাগাইয়া দেও। ও চাই, তোমাতানর পরিবারর মাঝে কত একটা ঐতিহ্য, পুরানা ঐতিহ্য রে বা। আর ও ঐতিহ্য দেখি আইজ দিন পর্যন্ত নিজে মাতি না। তুমি গেলে গিয়া এক লাইনে, তোমার হি ভাই দেখি কত ভালা পাঁচ ওয়াক্ত নমাজো যাইন মসজিদো, একবারে পাঁচ ওয়াক্তর পাঁচ ওয়াক্ত। ও তো ঐতিহ্যটা আমি ধরি রাখতাম, আমি তো নমাজ পড়ি। তুমি নু রে বা এখন কিতা কও, ইন্টারেস্ট বিন্টারেস্ট, এই সেই, ওটা লইয়া নু দেখি তুমি সারা হারাম, চুয়রর গুস। একবারে আমি কইছি তোমার পরিবার, তোমার ভাইয়ে পর্যন্ত তোমার বিরোধিতা। তুমি লাইনো আনার লাগি আমারে কতদিন কইছে। আর আমি বাইরেও থাকি, তোমার কোনো সময় ও আইছে, কই কিতা ব্যাপার, আইয়া গাঁওত আইয়া হুনি তা যে অবস্থা লাগছে, গাঁও সারা মানষে তোমার বিষয়ে খালি তুমি ইন্টারেস্ট খাও, সুদ খাও, কিগুর গরু আনিলাও, ছাগল আনিলাও, ভর্তি করিলাও, ইতা জিনিসটা শুনিয়া তো একটা অবাক অই গেছি। আমার গাঁওটা অত সুন্দর হিসাবে আমি রাখিয়ার, আর ইয়ে করিয়ার, তুমি কিতা খান থাকি রে বা খাইলায়? ও যে তোমার ভাতিজা দেখো, এগু তুমি দেখিয়ার, তোমার লাই দিয়া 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 এগুলো তুমি, এখন তার নমাজর সময়, পুরোপুরি এ নমাজর দিয়ে অই গেছে, হে তো মসজিদো যায় না। হে দেখি খালি তোমার বাউটা চক্কর দের, এই তোমার ও বাইরা গাঁও ছাড়িয়া অন্য অন্য বাদি ঘুরাঘুরি যায়। একটা অক্ত তারে তো নমাজও মিলে না। হে এখন তার নমাজর সময়, এখন হে নমাজ পড়তো, ইটা তো তুমি লাই দিয়া তুমি ইটা করতায়। হ্যাঁ, ইটা কিতা অবস্থা রে বা? ইটা তো কইয়ার খালি আমার দায়িত্ব না, ইটা তারও তো দায়িত্ব, তার ফুয়া, তারও তো ইটা দায়িত্ব। আর আমার লগে তো নমাজ পড়ে বা, হে ঘরো নমাজ পড়ে, যেবলা আমি সময় পাই পড়ে। তার ফুয়া অইলে ইগু তোমার ফুয়া নানি, ইগু তোমার রক্ত নানি বা? কিওর আমার রক্ত? আমার যুদি রক্ত থাকতো, তে খালি আইজকু আমারে ই বিপদে সাজায় নি, মিছা মাতে নি আমার উপরে? আচ্ছা, আমি কই প্রেসিডেন্ট সাব, আপনে একটা জিনিস চিন্তা করইন। ও বাড়ির ধারো মসজিদ। হয়। মসজিদ তো ইয়া, তাইন বুলে ঘরো নমাজ পড়ইন। তাইন পাঁচ ওয়াক্তর জাগাত ছয় ওয়াক্ত নমাজ পড়ইন, তাজুদও পড়ইন। বুঝছইন নি? আচ্ছা। ছয় ওয়াক্ত নমাজ পড়ইন তাইন। এর বাদে ও মসজিদ তো ইয়া, মসজিদো যাইন না তাইন। ফজরর সময় তাইন ঘরো হুনি কররা। তাইন বুলে ঘরো নমাজ পড়রা। ওগুরে আমি চিল্লাইলে বিয়ানে যুদি ডাকি, তাইন আমারে উল্টা গালিয়ানি লাগাই দেইন। ও কিগু বুলে আফাত না, ইগুর বুলে নমাজ বুলে ইয়ে অইছে না। চিন্তা কররা নি? নিজর ঘর তো ইয়া কিতার লাগি মসজিদো গিয়া পড়তা কও? ঘরো পড়া বালা, সুন্দর ঘর, বিছনা, বালা পালং আছে, বালা নমাজর খাট আছে। না রে বা। ইটা তো বালা জিনিস। আল্লায় দিছে আল্লার ঘরো। তোমার ধারো যুদি মসজিদ থাকে, তে তুমি ঘর থাকিয়া তুমি যুদি মসজিদো গিয়া নমাজটা পড়ো, তে তুমি সওয়াবর মালিক বেশি অইবায়। ঠিক আছে, এই কথা ঘরো তো তোমার এই তুমি কিতা ইন্টারেস্ট বিন্টারেস্ট খাও, ইতা খাইয়া নু সারা ঘর বরবাদ করি ফেলাই দিতায়। বুঝো না কেনে ইতা? আমি কত দিন কইছি বড় ভাইরে বুঝাইয়া, বুলে মসজিদ তো ইয়া, মসজিদ বাড়ির ধারো তো ইয়া, ঘরো নমাজ পড়লে নমাজ অইতো নায়। কারণ তাইন সুস্থ সবল মানুষ, তাইন আটিয়া যাইতা পারবা। ও যে তোমার বড় ভাইর একটা সুনাম, গুণ, আইজ দিন পর্যন্ত। জি না, আমি বড় না, তাইন বড়, আমি হুরু। ও যে তা, আইজ দিন পর্যন্ত শুনছি না তোমার, একটা তোমার সব সময় নমাজো যাইতে দেখি, বালা বালা মানষে তো মুলাকাত করে, নিজর লগে তো তোমার ভাইয়ে মুলাকাত করতা। আমার লগে কিতা কম তুমি তো মোর লগে একটা দিন রে বা আইয়া দেখি, ও তো আইজ নাই, এরা আনায় গিয়া নাই তুমি। ও বারইয়া মাতিতে। তুমি তো আমারে ওবায় দেখলে ওবায় যাও গিয়া, আমি তো দেখি বিস্কি মারি। বাজারো প্রায় কোন সময় আমি যাইতে সময় দেখি আমি তুমি যাও গিয়া। প্রেসিডেন্ট সাহেবরে বুঝাইয়া কই। আমার আসলে সময় খুব কম, সময়টা বেশি নাই। তান সময় কানো পাইতা? কানো কিগুরে কয়টা সময় সুদ আনতা, কিগুর গেছ থাকি ইন্টারেস্ট আনতা, কিগুর গেছ থাকি গরু আনতা, টেকা দেন না। ও, ওটা খালি, ওটা লইয়া। আচ্ছা, তোমার 23টা গরু আনলাম। এই 23টা গরু তুমি অত গরু পাললায়, ইতা আনো কান থাকি? ইতা আপনাইনতর দোয়া, ইনশাআল্লাহ। আমরা লইছইন আল্লায়। লইছে, শুনলাম না, কিগুর কোনো লাড়ি বেটির গরু লইয়া আইলায়। শুনলাম, লাড়ি বেটি আইয়া আমার বাড়িত আইয়া বিচার দিল, বুলে, "ওলা, ওলা, অমুক মাতব্বরর ভাইয়ে তোমার এই আমার গরু লইয়া আইছে।" আর আরো দুই তিনজন মানষর ওলা তারা একটা প্রতিবার কিগুর ছাগলও আনিলে তো। কিতা বিলে ইন্টারেস্ট পয়সা তোমার বিলে তারা কম দেবায়। হ্যাঁ, এর বাদে তোমার কিতা একটা বন্ধন বান্ধনর ওটা হল বিলে তুমি জড়িত পয়সা কড়ি দেও। নানান ধরনর একটা মানে উদ্যোগ শুনি তোমার ব্যাপারে। ইতা তুমি রে বা, এখনো পর্যন্ত সময় আছে রে বা। তুমি ঠিক অই যাও আর জি, জি। গ্রামটাও ঠিক করি, গাঁওটা কমসে কম ঠিক করি। আচ্ছা, আচ্ছা, চেষ্টা করবো। চেষ্টা নাই। আপনে দড় করি কইন যে আইজ থাকি তাইন ইতা বাদ দিবা নি না, না, বাদ দিন না। আপনে একটা কথা করইন, আইজ একদম সোজা সরল হিসাবে দেখইন, আমি এখনো পর্যন্ত আপনারে বুঝাইতে আছি। দীর্ঘদিন থাকি তোমার পরিবারর লগে একটা রিলেটিভ আমার প্রত্যেকে, আমি আইয়া বুঝাইয়ার তোমারে। কিতার লাগি? এই তোমার পূর্বপুরুষ থাকি আমরা চলি চলি আইছি, যার ফলে তুমি অত কিতা খান থাকি আইলা রে বা? ও যে তুমি নমাজ খান তার কথা কইলা, বুলে ঘরো পড়ইন, মসজিদো পড়ইন না, ইগু তুমি কুন হাদিসো পাইলায়? ইটা কোন ধরনর মাত? আচ্ছা, আচ্ছা, দেখা যাবে, চেষ্টা করিয়ার। চেষ্টা করি না, তুমি পুরাপুরি কথা কইলাও, আইজকে কথা কইলাও, যাও ফাইনাল অও। আজকে আমার ওই যুব কমিটির সব লইয়া আইছে, হ্যাঁ, আজকে পুরা কথা কইলে আমি ঠিক অই দিতাম আজকে। জি, জি। ইনশাআল্লাহ, আমি ঠিক অই দিতাম। তোমার ভাই কিলা চলের, আমি আমার ভাই কিলা চলের, ওই হিসাবে মুইও চলতাম। দেশবাসী মানষে আমারে সম্মান দিত। অউ হিসাবে তুমি ঠিক অই যাও। আর ইতার বাবা, সুদো বুদো ইতাতে কান দিও না রে বা, ইতা বড় বাদ জিনিস। হ্যাঁ, মরার বাদে তুমারে ইতা হাফ সাফ অইয়া তুমারে কামড়াইবা, ইতা বড় বাদ জিনিস। ওয়াজো চান্দা দিছলাম না করি, ওলা আমারে হারাইতে নি। না। ওয়াজো চান্দা তুমার কাছ থাকি নিতো কে? আমি তো কইলাম, দেখলাম, তুমার তো সুদর টেকা নিয়া ওয়াজো লাগাইতাম নি? আমরার আল্লায় দিলে ওয়াজ রুচিছি, আমরা আল্লার হুকুমে ওয়াজ পুরা সুন্দর মতো পরিচালনা করমু। অউ প্রেসিডেন্ট সাব গেছলা কাইল বেঙ্গালুর, বেঙ্গালুর থাকি 81,000 টেকা লইয়া আইছইন ওয়াজর কালেকশন, 81,000 টেকা। ও, 81-র মাঝে কিবা 82,000 খালি সুদ। তুমার লাগান নায় সারা দুনিয়ার মানুষ। তুমার ই 2,500 টেকা নিয়া আমরা 81,000 ফুরাইয়া হগুনতাও লেউড়া করতাম, নষ্ট করতাম। আমরা ইজাত পাগল নায়। কইলাম আর কি, কই দেখি কিতা কও। কে কইছে তুমরা আমার ইতা সুদ রে? আচ্ছা, যাও, তুমরা যাও। আমার ইতা আমরা কিতা যাইতাম কি? আইজ তুমি এখান কওয়া লাগবো কুনতা। না কইলেও প্রেসিডেন্ট সাব সামনে আছইন, তানরে সাক্ষী রাখি আইজ তুমি কইবায়, আইজ থাকি সুদ ছাড়বায় নি তুমি। ওই, একটা ফাইনাল করিলাও, আইজ। আইজ একটা ফাইনাল করিলাও, আল্লাহর নমাজ যাইতে গিয়া। আমরা সারা এক লগে গিয়া নমাজ পড়িলিতাম, আর তুমারে লইয়া দোয়া দুরুদ করিয়া আল্লাহর হুকুম অইলে ঠিক অই যিতায় রে বা। আইজ তুমার লাস্ট সময়। বউত তুমারে চান্স দিছি, আর দেওয়ার মতন সম্ভব নায়। জি না, জি না। আর সম্ভব অইতো না দেওয়া। আইজ লাস্ট সময় তুমি একবারে দিলাও, শেষ সময় তুমি ওটা একটা মরবায় বেটা একদিন। একদিন মরবায় তো, আর চিন্তা না রাখো। আচ্ছা, আমি এমনে আইমু, আপনে যাউক্কা গি, আমি আইয়ার, আমি সাইডটা খাইয়া আই, পেটো লাগি গেছে। বুঝছো না নি? ওইতে যাইও। তুরা আগে কইছইন রোজা, চিন্তা করছইন। ও গজবি মা তো মানে ও তা কেন জ্বালাইয়া খাইছে। 12টা পর্যন্ত রোজা থাকমু আরি, 12টা বাজি গেলে খাই যায়। ঠিক অই যাবে, ঠিক করবো আমরা, ঠিক করতে হইব ইনশাআল্লাহ। জি, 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 আচ্ছা। তে ইয়ো, ওই যে, প্রেসিডেন্ট সাব বইন একটু, আমি চা লইয়া আই। না রে বা, ও গাঁওত কাম করতা, আর সারাই বেরিয়া কাম করার, আমি যদি ইনো চা খাই, তে মোর চা খাইয়া খান তো অর না। আর আইও রে বা। আসসালামু আলাইকুম। খাইতা নায় নি? না রে বা, খাইয়া না, অন্য সময় খাইয়া, যাইয়া। তে আইও রে বা, তোমার ভাইর লগে, দুই ভাই এক লগে আইও, ফাঁকানি। আমার আশা উঠি গেছিল, ইটা শয়তানি ফং দেখিয়া। ইটা শয়তানি নি, গোলাগুলি করছে। ইটা কাম দিছো। খালি মাইয়া নানি, তুমারে আমার গলাত আইছে না, না, উলা, উলা বাড়ি মারি মারলাম রে। আমিও আছি তিন বেশো খালি বড় অইয়া তুমি ঠেকাইছো। আর নইলে আমিও কুনদিন হারলাম না তুমারে। মাতস নি? কবে চলাইছ না? ইয়া আল্লাহ, অত টেকা আর মানষে নিছইন নি ইতা। ই টেকা তাহলে দেন তো। অত টেকা মানষর তলে হামাইছে। হায় রে, হায় রে, টেকা রে। অতা টেকা তো ইয়া কুন আন্দাজে আমি ফিরিয়া আবার ভালা অইতাম কই? ভাই, ভাই বড় ধন, রক্তের বাঁধন দিল নি আমারে ফাম। ও আমার আব্বা! ও আমার আব্বা! ইয়া আল্লাহ, ইয়া আল্লাহ! বড় ভাই, কি হইছে তোমার? ও বাবা, ও, পানি আনো, পানি আনো। ও বড় আব্বা, ও আব্বা, ও আব্বা, বড় আব্বা, কিতা অই গেছে? জলদি আও। ও বড় আব্বা, ও বড় আব্বা। এ বেটা, কিতা অইছে? এ কিতা অইছে বেটা? বড় আব্বা, কিতা অইছে? উনি পড়ি গেছে, আমিও না, আস্তা দেখতে দৌড়ে আইছি। ও বড় আব্বা, পানি খাও, পানি খাও, জলদি খাও, পানি খাও। আল্লাহ, পানি কিনা খাবাইতে? পানি খাও। ও বড় আব্বা, তোমার কিছু দেখি, তুল চাই, তুল চাই। কিতা অইছে বড় ভাই? বাবা, আমার মোবাইল দিছে নি? মোবাইল বানাইছা বেটা। কিবা? ও আল্লাহ। আরে বাবা। ও বেটা, সরকার লাগি গেছে তোর, তোর বড় আব্বার সরকার লাগি গেছে। উত্তর সিরা না কর, উত্তর সিরা না কর। উত্তর সিরা না কর। দাদু ভাইরে কত বুঝানি দিলাম। ও বড় আব্বা, তোমার কিছু অইছে না, বড় আব্বা। চিল্লাইতা, চিল্লাইতা দেখি ওর। ও বেটা, দেখি মুখো মুখো ওটা পানি দে, পানি দে, পানি দে। এই বেশি দিস না রে। খা, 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 খা। ও বড় ভাই। ইয়াল্লা, বড় ভাই, কিছু অইছে না। ও বাবা, তোমার কিছু হইতো না। চোখ খুলো বাবা। চোখ খুলো। ইয়া আল্লাহ। ইয়া আল্লাহ, চোখ খুলো বাবা, উঠো, উঠো। ইয়া আল্লাহ। উঠো, উঠো, বাবা। ও বেটা, তোর বড় আব্বারে মনে হয় প্যারালাইসিসে মারিছে। ইয়া আল্লাহ, আমার মোবাইল কাপড় কি দিয়ে খাইছো? ও আব্বা, তোমার কিচ্ছু হইছে। তোর এখন মোবাইল আর কাপড় সামনে পাইছি। তুমি দেও না তো, তুমি দেও না, বড় আব্বা দেও। দেখি চাই, দেখি। বড় ভাই, বওয়ার চেষ্টা করো। বড় ভাই, বও, বও, বও। ধরিয়া বইস, ধরিয়া বইস। আল্লাহ, কত বুঝানি বুঝাইলাম বড় ভাই তোমারে। মানুষের উপরে জুলুম অত্যাচার করিও না। আইজ, আল্লাহ, আইজ তোমার কি গতি দেখরায়নি? কিছু হইছে না, কিছু হইছে না তোমার বাবা। উবাইতায়নি, ও বড় ভাই। উবাইতায়নি। উবাইতায়নি। দেখি ধর, দেখি ধর চাই। ইয়া আল্লাহ। বিসমিল্লাহ, ও আল্লাহ। বাবা, কিছু হইছে না। ওই দেখ, উবাইতা পারতায় না। পারতায় না, পারতায় না, বুঝছো? পারতায় না, বও, বও। বড় আব্বার ইতা কিতা হইলো? তাইন আগর লাখান মাতইন না। কিতা কইতরা? কিতা, কিতা হইছে? কিতা? কিতা বড় আলিম আনিয়া তওবা করাইতাম? ও, অতদিনে বুঝবাইলায়নি বড় ভাই। কত বুঝানি বুঝাইলা, মসজিদর সেক্রেটারিও বুঝাইলা, কত মানষে বুঝাইলা। আমি তো আর কতদূর হেরান অইলাম বড় ভাই। শেষ পর্যন্ত তুমি ও তোমার আতুর অইয়া বুঝবাইলায়। আমারে মাফ দে, আল্লাহ মাফ দে। কিছু হইছে না বড় আব্বা। আল্লাহ মাফ দিবা। আল্লাহ ক্ষমাশীল, বুঝছো নি? আল্লাহ ক্ষমাশীল। ও বেটা, ধরিয়া আনো উতা। আমি দেখি আমরা মসজিদর মেসাবরে আনি গিয়া। আচ্ছা, আচ্ছা, ঠিক আছে। তওবা করাই। উঠো, ও বাজি। কিছু হইছে না। ধরো, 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 ধরো। ও ভাই, ধরো। ও বেটা, দে রে। তোর বাপরে ঘর থাকি বালিশ এখান আনিয়া দে, হ্যাঁ? আর আমি গিয়া মসজিদর মেসাবরে গিয়া আনি। বড় ভাই, বড় ভাই, চিন্তা করিও না, চিন্তা হইতো না। কত বুঝাইলাম রে বাবা, বুঝায় না এটুকু। আমরা রে বাবা, তোমার উপরে কোনো বেজার নাই। আমরা কোনো বেজার নাই রে বাবা। আল্লাহ। দেখছো নি? দেখছো নি? সুদখুরর পরিণতি কিতা অয়? কি কাম বড় আব্বা, ওটা করতায় তুমি? ওই যেমনে তামল মারমু, হুন আমি কিতা কই? তুই যে ওই যে খালি তোর বড় আব্বার টান টানিতে, তোমার আব্বায় দেইন না, ওটা, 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 দেখছো নি? দেখছো নি, হারাম খাইলে কিতা অয়? আল্লাহ, এখন কে দিব রে বা বড় আব্বা? হারাম খাইলে কিতা অয়, দেখছো নি? বড় আব্বা গড়ি ইচ্ছে, ওই দেবো। গড়িয়ালার ঘরর গড়িয়ালা, তার বড় আব্বা মরি দিতরা, হে কয় গড়ি দিছইন। ও বড় আব্বা, লাখ তুমি গড়ি দিছো, দেখিয়া যাও না। বড় আব্বা।